สำบายดีทุกคน มื้อนี้ก็เป็นมื้อที่สองที่นอนนาเนาะ มาเบิ่งกับข้าวแลงสาวแต๋เด้อ คือเก่า แซ่บคือเก่า แกงเห็ดนั่น แกงเห็ดเผาะ เห็ดระโงกเลย น้ำเดียวเลย ไปหามาเมื่อเช้า มีแจ่วมะเขือ แล้วก็ปลาแห้งคือเก่า มา มา ข้าวแลงเดียว แซ่บ นี่ บรรยากาศ ฟังเสียงกบเสียงเขียดไปนำกันเนาะ มากิน ตอนมะขาม ปิ้งเอาปลาแห้ง นั่นนะ แมงไม้ สำหรับคลิปนี้พอส่ำนี้เนาะทุกคนเนาะ เจอกันใหม่เด้อจ้ะ สบายดี ขอบใจที่เข้ามาให้กำลังใจ